자, 이제 간단하게 한 주제를 우리가 공부하게 되게요. まあこれからですね、簡単に一つの主題について学んでいきましょう。 이 주제는 예수님의 인성, 예수님의 진세. 인성에 イエス様の人生につ 대해서 いて 공부하게 되겠어요. ちょっと学んでいきましょう。 예수님이 하나님이신데 まあイエス様は神でありますけれども、 예수님이 100% 신이세요. イエス様は 100% 神である。 지금까지 우리가 그 공부를 했어요. 今まではそのような学びをしました。 예수님이 100% 신이시다. イエス様は完全な神である。 그리고 3위 중에 2위 하나님이시다. 三位の神の中で第2位の神である。 그래서 쭉 공부하면서 第2位の 이분이 神である。 창조를 직접 하신 분이시다. そして直接創造なさった方である。 자, 그런데 창세 전에 第2位である。 3위 하나님이 創造 결정하셨어요. 前に三位の神様が 결정하셨어요. 決定し 뭘 결정했나? 何を決定されたのかというと、 2위 하나님을 第2位 인간으로 の神を 내려보내서 人間として送り出し、 십자가에서 제물이 되실 것을 十字架の上で捧げ物となるように、 우리가 인성을 지금 설명할 때 항상 신성 부분을 먼저 이렇게 간단하게 요약을 하고 인성을 설명해 주셔야 私たちは 돼요. この人生について語る時に、まず神性について語ってから、この人生について語った方がいいです。 그렇죠? 네. そうですよね。 그러니까 분명히 예수님이 사람이 되셔야 돼요. ですから確かにイエス様はイエス様は人間とならなければなりません。 예, 분명해요. 그래서 창세기 3장 15절에서 ですから創世記3章中5節で、創世記 예수님이 3章中5節、 예수님이 여자의 후손으로 イエス様が女の子孫として 사람이 될 것을 예수님이 말씀하셨어요. 人となることをイエス様が語りました。 그게 이제 人となること。 주전 4000년에 それが BC 4000年です。 아담 타락 직후에 アダムが堕落した直後です。 제가 도표를 그리지 않아도 아시죠? 私が字を書かなくても大丈夫でしょう。 그리고는 예수님이 4000년 동안 それからイエス様は4000年間の間、 인간으로 내려오실 것을 계속 말씀하셨어요. 人間として降りてこられることを続けて語られたんです。 예. 이 자세한 것은 다음 학기에 제가 설명할 거예요. 詳しいことは次やりますね。次回やります。 예. 무슨 일이 아니에요, 진짜. 本当に次回やりますよ。笑うことじゃありません。 그래서 4000년 동안 인간으로 내려올 것을 여러 모습으로 가르쳐 줬어요. ですから4000年間人間の姿として来られることをいろんな姿で語りました。 그래서 이 구약 이야기가 뭐냐면 ですから旧約の話は何かというと、 한마디로 말하면 一言で言うならば、 예수님이 100% 사람으로 내려오신다라는 イエス 이야기예요. 様が完全なる人として来られるっていう話です。 그게 구약 이야기예요. それが旧約の話です。 그냥 내려오시는데 목적이 있는 거예요. ですから降りて来られることに目的があります。 십자가에서 죽어야 돼요. 十字架の上で死ななければならない。 그냥 죽으시면 안 돼요. ただ死んではいけません。 십자가에서 죽으셔야 돼요. 十字架の上で死ななければなりません。 신명기 21장 21章 신명기 21장 신명기 23절에 23節 신명기 21장 23절에 新明記21章23節で 십자가에서
십자가에서 죽어야만 되는 거예요. 十字架の上で死ななければならない。 왜냐하면 여기 중요한 개념이에요. 사람이 돌로 쳐서 맞아 죽을 수도 있고 まあ、石で撃たれて死ぬこともあるし、 목 베어서 죽을 수도 まあ、 있고 首に切られて死ぬこともありますし、 뭐 화형을 당할 수도 있어요. 그렇지만 반드시 십자가에 죽으셔야 되는 이유가 있는 거예요. まあ、いろんな死に方もあるですけれども、ただ十字架の上で死ななければならない。必ず十字架で死ななければならない。 이제 예수님이 여호와가 모세에게 가르쳐 줬어요. まあ、ヤホェがモーセに教えました。 뭐냐면 십자가에서 죽는 것은 十字架の上で死ぬことは 저주를 받는 사람이 죽는 방법이라는 거예요. 呪われて死ぬ方の方法です。 저주를 받는 사람. 呪われたもの。 그렇기 때문에 예수님이 우리의 저주를 하나님의 자녀들이 가지고 있는 저주를 ですから神の子たちが持っている 대신 この呪いを 지어주시려면 主が代わりに背負うということです。 이분이 우리 저주를 받으셔야 되는 거예요. その方が私たちの呪いを受けなければならない。 그렇기 때문에 십자가에서 이분이 반드시 죽어야 되는 거예요. ですから必ず十字架の上で死ななければならない。 그래서 십자가에서 죽으시려고 사람이 되신 거예요. ですから十字架の上で死なれるために人となられたのであります。 그러니까 다른 방법으로 죽으시면 안 되는 거예요. ですから他の方で死なれたらいけません。 여기 자세한 것은 다음 학기에 할 거예요. まあこれについての詳しいことは次回やります。 오늘은 지금 인성에 관한 부분을 이야기하는 まあ 거예요. 今日は人生について語ります。 그 약속대로 예수님이 사람이 되셨어요. その約束通りイエス様は人となられました。 33년 동안 사람이 되셨어요. 30年間人となられました。 그리고는 다시 신으로 복귀했어요. それから再び神として復帰をなさったのであります。 딱 33년. まあちょうど33年。 자, 그런데요. 이제 이 다음이 중요한 거예요. その次が大切であります。 이제 우리 정통 신학에서는 正当な神学の中では 예수님이 사람이 되셨는데 イエス様が人となられましたが 100% 사람이 된 것이 정통 신학이에요. 100%. まあ 100% 完全なる人間となられたのが正当な神学です。 그거 노트에다 꼭 적으세요. それをノートに必ず書いておいてください。 100% 우리처럼 100% 完全に私たちのように 100% 인성이 되신 분이 その人となられた方です。 이제 그것을 우리가 어떻게 설명하냐면 それをどのように私たちが説明するかというと 빌립보서 2장 ピリポ2章 2장 6절에서 7절을 2章の6節から7節 중요하니까 성경 다 여세요. 빌립보서 皆さんも共に 2장 聖書を開きましょう。ピリポス 6절에서 2章 7절에 6節から7節 우리한테 가르쳐 주고 계세요. じゃあピリピ2章6節から7節じゃあ見てください。キリストは神の身分でありながら神と等しいものであることを固執しようと思わず、かえって自分を無にしてしもべの身分になり人間と同じようになられました。人間の姿で現れ。 그 6절에 보시면 まあ 6절에 6節 여러분들 見ますと 6절에는 뭐냐면 예수님이 6節はイエス様が 하나님의 본체라고 그랬어요. 본체 다시 말하면 예수님이 100% 신이었다. 그는 신이다. 神様の身分本体である 그러니까 하나님의 100% 神であったということですね。 하나님의 본체라는 거예요. 그래서 하나님, 神と同じ 100% 신이라 하는 말이나 똑같아요. 完全なる
神であるということと同じ意味です。 그런데 しかし 7절에는 7節では 이분이 이 신성을 다 비워버렸다 그랬어요. イエス様は神聖をすべてお捨てになった。 거기 비웠다는 말 나와요? まあ無にしている。 문이시대? 無 예. 그걸 영어로는 empty 시켰다. empty. empty 英語では empty って言うんですね。無にす empty란 る。 말 なくす。 일본 사람들 다 알죠? empty. 또는 헬라 말로는 케노오 그래요. 케노오. ギリシャ語では剣の王と言います。 케노오. 剣の王。 그게 이제 헬라 말이. これはギリシャ語でありま 영어로는 す。 empty예요. empty. 英語では empty です。empty。 그러니까 예수님이 사람이 되시면서 신성을 다 비워버렸다는 거예요. ですからイエス様が人となられ神聖をすべて無にした捨てたということになります。 이 말은 신성이 1%도 없다는 거예요. この意味は神聖は 1% にもないということです。 그거 꼭 적어놓으세요. 1%도 없는 거예요. 必ず書いておいてください。 완전히 1%もなく完全な。 예, 그게 2장 7절에서 말하는 그게 인간도 정통 기독교 신학이에요. それが2章7節に書いてあるのが正当な神学です。 다시 말하면 100% 신이고 그 다음에 100% 사람인 거예요. つまり 100% 神であり 100% 人間である。 이게 기독교의 정통 신학이에요. これがキリスト教の正当な神学です。 여기서 만약에 예수님이 1%는 그래도 신성이 있었다 하면 이단이에요. まあここでですね、しかしここでイエス様が 1% は神聖があるというならばそれは異端になります。 자, 지금까지 됐어요? いいですか？ 자, 그러니까 33년 동안은 예수님이 100% 사람이었다는 ですから33年間イエス様は 100% 人となられたのです。 그래서 우리 아까 봤잖아요. 요한복음 3장 13절에 하늘에서 요한복음 3장 내려온 17절에 하나님의 아들 그런 거예요. 인자라 그런 거예요. 神か天から送られた神の子、人の子と言われました。 다시 말하면 이 예수님이 100% 사람인데 まあこのイエス様は 100% 人ですけれども 우리와 다른 사람이에요. 私たちとは異なる人です。 예. 뭐가 다를까요? 何が違うでしょう？ 이분이 지금 우리 봤죠? 하늘에서 내려온 사람인 거예요. 이 この方 사람은 は天から降りられた方です。 하늘 첫 번째 하늘에서 내려온 사람이에요. 第一は天から降りられた方。 그래서 인자라 부르는 거예요. 인자. それで人の子。 됐어요? 그게 첫 번째예요. それが第一ですね。天から降りてきた人の子。 우리 보고는 인자라고 안 불러요. まあ私たちには人の子とは言わないですね。 예수님 보고 인자라 부르는 거예요. イエス様に対して人の子と言うんです。 그 뜻은 뭐예요? その意味は何ですか？ 하늘에서 내려온 사람이라는 거예요. 天から降りてこられた人であるという意味です。 됐어요? いいですか？ 자, 그 다음에 두 번째는 이분은 第2は 죄를 알지도 못하는 분이에요. この方は 죄를 罪を 알지도 知らな 못하는 い方で 사람이에요. す。 예. 罪を知らない人です。 죄와 관계 없으신 사람이에요. 罪とは関係のない人です。 고린도 후서 第2コリント 5장 21절. 5章21節。第25章21節。 그 다음에 나중에 저는- 성경은 나중에 열어요. 그 다음에 또 세 번째는 3 이분은 つ目は 죄가 없으신 분이에요. 罪がない方。 베드로 전서 第一ペトロ 2장 22절이에요. 2章22節。 또 まだ 흠이 없는 어린 양이에요. 傷のない子羊。 베드로 전서 第一ペトロ 1장 19절이에요.
1章19節 그러니까 사람은 분명히 100% 사람인데 우리와 다른 점이 ですから 100% 人ではありますけれども私たちとは異なる 어떻게 달라요? どのように違いますか 하늘에서 내려온 사람이 天から降りてこられた人です 그 다음에 죄를 모르는 사람이 まだ罪を知らない人です 그 다음에 죄가 없는 사람이 まだ罪のない方です 이렇게 차이가 나는 게 우리하고 このように私たちとは異なります 자 그런데 나머지 부분은 우리 인간과 똑같은 우리 한국말로 하면 상정이라고 그러나 우리와 같은 모든 그걸 뭐라 그래요? 좀 날 좀 도와주세요. 他の部分はですね私たちと全く同じ 나머지 부분들은 우리가 똑같아. 同じであります 상정이라고 그래? 무슨 정이라고? 에? 성정. 그래 맞아요. 성정이라고. まあ私たちと同じようなそういう面を持っておられる 그거 노트에다 적으세요. 나머지 부분은 우리와 똑같은 성정을 す 갖고 べての 있는 部分は私たちと同じである 근데 우리 육체적인 부분을 まあ 보면 例えばですね肉体的な部分で 육체적인 성정을 보면 肉体的な部分を見ますと 예수님이 배고파도 하셨어. イエス様はお腹空かれました 그래서 음식 잡수셨어. それで食事をなさいました 또 피곤해 하셨어. まだ疲れました 요거 疲れてい 하나하나 ました 잘 적으세요. 여러분들 가르칠 때 이거 잘 가르치셔야 돼. まあ 나만 皆さんこ 알면 れよ 있으면 안 く 돼. 書いておいてください 처음에 뭐예요? 배고파도 하시고 お腹疲れ 피곤도 하시고 まだ疲れ 또 목말라도 하시고 喉も乾かられ 우리 그다음에 잠도 주무시고 もう寝る私たちと同じに寝ていましたし 아, 술도 잡수셨어? あ酒も飲みましたか 그래요. 와인도 잡수시고. 네. まあワインもお飲みになり 그래요. 와인도 잡수셨어. ワインも飲みましたお飲みになりました 이런 육체적인 부분이에요. 그다음에 このような 혼적인 肉 부분, 体的な部分でまだ魂的な部分 혼적인 부분을 이야기해요. 魂的な部分それは 그 육체적인 부분이에요. 肉体的 이렇게 한번 우리가 나눠봅시다. 혼적인 부분 봐요. 肉体と魂的な部分 혼적인 부분이라는 것은 감정이에요. 감정, 魂的な部分っていうのは感情ですね 의지나 意志 이런 부분에 의지, このような部分で 감정, 意志や 또 感情 뭐 지식 뭐 이런 아, 지식. 부분인데 예수님 보시면은 감정도 상당히 풍부했어요. まあイエス様を見ますと感情も豊かでありました 어떤 때는 화도 내시고 まあある時は怒り出し 그 예수님이 화를 내시니까 나도 화내도 괜찮은 거예요. まあイエス様が怒り出しますから私も怒ってもいいのではないでしょうか 예. 또 예수님께 어떤 때는 슬퍼도 하셨어요. まあイエス様ある時悲しまれました 예. 눈물도 흘리시고 涙も流しました 그리고 어떤 때는 베드로 같은 분이 속삭였잖아요. まあ、 그러니까 ある時はペ 예수님이 ドロはイエス様を悩まされましたよね 섭섭해하시기도 하고. まあ 그러니까 이제 우리가 그런 거 어떻게 전지하신 예수님인데 섭섭해하세요? 뭐 베드로가 그런 걸 미리 다 아셨을 텐데 まあイエス様 아니에요. は 이분이 신성을 다 イエ 포기하신 ス様は 분이세요. 全てを知っておられるのにイエス様は人間のゆえにそのようなことを同じく感じていらっしゃるのであります 신성 포기하신 거 아셔야 돼요. まあ神聖を放棄してくださったことを知らなければなりません 그러니까 이 창조주가 創造主が 그 신성을 포기하셨다는 거는 神聖を放棄したなくしたっていうのは 보통 양보하신 게 아니에요. それは本当に譲ってくださったのであります 이거 우리가 묵상을 해야 되는 거예요. それを私たちは目標しなければなりません 예. 항상 묵상해야 돼. いつも目標しなければなり 예수님을 ません 보면 참 대단하시다. 어떻게 창조주가
ですからイエス様はすごいですね。どうやって創造主が 만유를 통치하시는 분이 万有を全て治める方が 또 만유의 생사 화복을 주관하시는 분이 全てを生死回復を治める方が 왜 이렇게 나약한 존재가 됐을까? このようになぜこのように弱い存在となられたのか 이걸 이제 묵상하는 거예요. これを黙想しなければなりません。 이제 그 모든 이유는 나중에 이제 때가 되면 제가 이번에는 다음 학기에 설명할게요. まあその理由についてはその次回説明いたします。 이번에는 우리가 기초 공부하는 기초 공부. まあ今回は私たちは基礎を習いましょう。 자, 그렇기 때문에 감정적으로도 우리와 똑같았어요. ですから感情的にも私たちと同じでおられました。 예루살렘 성전의 장사꾼들을 보고 まあ예루살렘神殿に登った時も 화가 나갔어서 그냥 그 物を売られ 책상을 る 막 人たちを見て怒り出し、 뒤집어 버리는 그런 일도 하셨어요. まあそのようなこともなさいました。 근데 이제 우리 질문이 있는 거예요. まあそこで私たちの問いがあります。 예수님이 파도도 뭐 그냥 다스려지고 파도 イエス様は波も治める方でした。 뭐 죽은 나사로도 살리시고 まあ死んだナザレも 이런 生き返しました。 귀신도 쫓아내시고 悪霊も追い出しました。 이게 어떻게 된 겁니까? これどうなったことでしょうか。 그러면 답이 있는 거예요. それには答えがあります。 예수님이 다 포기하셨기 때문에 イエス様が全てを放棄なさったから 예수님은 끊임없이 아버지와 대화를 하셔야 돼요. ですからイエス様は父なる神と対話しなければならない。 아버지에게 기회만 있으면 기도하시는 거예요. 그래서 常に父なる神に祈り 아버지 나에게 성령님으로 충만케 해주세요. それで父なる神私に聖霊に満たしてください。 천사들 보내서 나를 보호시키시고 힘을 보태 주십시오. 天使たちを送り私を助け力を与えてください。 또 성령의 9가지 열매를 맺게 해주세요. まだ聖霊の9つの実を結ぶようにしてください。 그러니까 이분이 계속 기도 생활을 했어요. ですからイエス様は常に祈りの生活をなさいました。 산기도도 하시고 새벽 기도도 하시고 山で祈ることもあり蒼天に祈ることもありました。 공생에 시작하기 전에는 40일 금식 기도 後生涯の時には40日間断食もなさいました。 40일 금식도 하시고 40日間断食もなさいました。 그 금식하시고 40일 하니까 성령님이 충만해지신 거예요. 이분이. まあ断食なさってイエス様は聖霊に満たされました。 그러니까 성령 충만하시니까 まあ聖霊 이분이 に満たされますと 병자도 고치시고 病人も癒し 귀신도 쫓아내시고 悪霊も追い出し 파도도 잠잠케 하시고 波も沈ませ 또 예언의 말씀도 하시고 予言も語り 우리가 똑같은 거예요. 私たちと同じようであります。 그러다 조금 또 안 하시면은 또 예수님이 또 그냥 보통 사람처럼 되시고 まあそれをやむとイエス様も普通の人のようになりますし 그러니까 이 예수님의 삶을 보면서 です 우리가 からそのイエス様の生活を見ながら우리가 姿を見ながら 우리가 배우는 거예요. 私たちも習う 뭘 のであり 배워요? ます。何を習うべきですか。 아, 우리도 私たち 기도해야 も 되겠구나. 祈らなければならない。 아버지와 대화해야겠구나. 父と対話しなければいけない。 그 예수님은 항상 그러시면서 구약의 말씀을 항상 인용하세요. ですか 구약의 らイエス 말씀. 様は常に旧約の御言葉を引用されたのであります。 이제 지식이 생기고 지혜가 생기는 거예요. 기도 많이 하니까. 知識も的知恵が与えられる。 그래서 祈りをたくさんする。 말씀을 인용해가지고 사탄을 쫓아내기도 하고. それで御言葉を引用してサタンを追い出す。 그러니까 사탄이 항상 가까이 올 때마다 말씀을 가지고 ですからサタンが一番近づくことを御言葉を持って。 그러니까 우리도 똑같은 거예요. ですから私たちも同じようであります。 우리가 예수님의 말씀을 체계적으로
私たちがイエ 이렇게 ス様の御言 공부를 葉を 하면은 体系的に 공부를 하면은 学ぶと 똑같아요. 예수님처럼 同じようにイエス様と同じようになります 능력이 생기는 거예요. 力を得ることができます。 그리고 사탄이 가까이 오지를 못하는 거예요. そしてサタンが近づけないのであります。 말씀으로 정돈되면은 御言葉に満たされると 그리고는 지식이 생기고 명철이 그때- 생기고 지혜가 생기고 知識と悟りと知恵が与えられるのであります。 그러면 하나님을 경외하는 마음이 들어오는 거예요. そうしますと神を敬うそういう心になれます。 우리가 이제 신앙생활을 하지만 말씀을 체계 있게 공부 안 하면 또 말씀 가지고 기도 생활을 해야 되고 私たちは信仰生活しながら御言葉を持っていかないとまだ祈りの生活をしないと 그러면 사탄이 우리를 데리고 놀아요. サタンが私たちを自分の勝手に動かします。 이 세상을 이길 수가 없어요. 私たちはこのように勝つことができない。 이제 지금까지 잘 따라오세요? 今までよくついてきましたか？ 예? 예수님이 다 신성을 비웠지만 イエス様はすべての神聖をなくしましたが 그건 힘이 없으신 분이에요. 다 비워버렸으니까. だからすべてをなくしたので力がない方です。 그럴 때 뭐로서 채웠어요? それでなんでそれを補いましたか？ 기도로 채워진 거예요. 祈りで補いました。 기도하시면서 아버지에게서 성령을 받은 거예요. 祈りながら父から聖霊をいただきました。 그건 우리에게도 똑같아요. ですから私たちも同じようであります。 똑같아요. 이러는 가운데 이제 예수님이 イエス様は 이제 성만찬을 하게 됐어요. 이제 신호 십자가 반상을 달리시는行いました. 바로 전날에. 十字架にかけられるその前日に 왜냐 이분은 이제 아는 거예요. 이제 하룻밤만 지나면 본인이 십자가에서 죽으실 것을 아시는 거예요. イエス様はご自分がもう翌日には十字架にかけられることを知っておられている方です。 이제는 아시는 거예요. もう知っておられる。 그런데 100% 사람이니까 성령 충만해 계시는데도 100% 人間ですから聖霊に満たされても 이분이 갈등을 가진 거예요. 葛藤されるのであります。 네, 갈등을 가진 거예요. 葛藤されたのであります。 그래서 이분이 겟세마네 가서 기도하기 시작하셨어요. ですからイエス様はゲッセマネに行って祈られました。 이 갈등을 극복하기가 너무나 힘들어서 その葛藤を克服することがあまりにも辛くて 우리 전부 우리 겟세마네 기도 장면을 같이 봅시다. 私たち一緒に聖書を開いてみてください。 마태복음을 여세요. マタイによる福音書を開いてみましょ 26장 う。26章 36절이 36節です。 요거 マタイによる 잘 福音 우리가 書26章 공부해요. 36節です。 다음 이분이 겟세마네에 가셔서 聖書の箇所。マタイによる福音書 마태복음 26장 36절이 26章の36節です。 36절에서부터 쭉 해서 46절까지 46節まで。 예, 그걸 36절에서 36節 그 から 다음에 이제 46 똑같이 거기 누가복음이네. 同じよう 누가복음 にルカによる福音書 누가복음 나중에 여시고 20 거기다 적기만 하세요. 이 형제 보고 거기다 누가복음 ルカによる福音書書くと 똑같은 누가복음 20, 22장 22章 39절에서 46절에 46節 예, 요 두 장면을 우리가 조금 봐야 돼. 굉장히 こ 중요한 の2 장면이에요. つの場面も私たちは見る必要があります。とても重要な場面です。 이분이 마음이 갈등이 있고 괴로우니까
자기의 수제자들을 데리고 갔죠. イエス様が葛藤なさり、その中でも3人の弟子を連れて行かれました。 근데 같이 가서 이제 기도를 하는데 一緒に行かれてお祈りましたけれども、 여러분들 한번 직접 보세요. 예수님이 기도를 3번 하셨어요. イ 3번. エス様が祈りを3回祈られました。 3번 기도하셨는데 아버지한테 父なる神に3回祈られましたけれども、 첫 번째 기도를 한번 보세요. 第 예수님 一の祈りを見てみましょ 그게 지금 36절에서 う。それは36節から 쭉 이제 보시다가 이제 39절에 보면 첫 번째 기도가 있어요. 36節見ます、39節見ますと、第一の最初の祈りがあります。 이 기도 내용을 주의 깊게 보세요. この祈りの内容をよく見てください。 우리 일본말로 뭐로 돼 있는지 한번 一緒に 읽어보세요. 見てみましょう。少し進んでいってうつ伏せになり祈っておられた父よ、できることならこの杯を私から過ぎ去らせてください。しかし私の願い通りではなく御心のままに。 요 39절은 기가 막힌 말인데 이게 신학적으로 굉장히 문제가 되는 말이에요. まあこの御言葉は素晴らしい御言葉ですけれども、神学的にはこれが問題がある箇所です。 이게 무슨 말이에요? これはどのような意味ですか？ 예수님이 아버지에게 말하는 걸 내용을 가만히 보세요. イエス様が父に語られるその内容をよく見てください。 얼굴을 땅에 대고 기도하시는데 아버지요. 顔をうつ伏せになって祈りますけれども、父よ。 그러면서 뭐냐면 굉장히 중요한 말을 해요. 가능하면은 できるなら、できることなら、 나 십자가 안 지겠습니다. 그러는 私は十字架に置いたくありません。 그 말이에요. そのようなことです。 이게 기가 막힌 말이에요. 이 말은요. 가만히 여러분들 묵상해 보세요. 예수님이 지금 아버지한테 그런 게 아버지. これを黙想してみてください。イエス様が父に 영어로는 그랬어요. If it's possible. 가능하면은 나 십자가 안 지겠습니다. 可能であるならば私は置いたくありません。 그러다가 정신을 바짝 차리고는 뭐라고 그래요? 거기서 내가 원하는 대로 하지 맙시오. 아버지 원하는 대로 하십시오. 이렇게 나가는 거예요. 똑같은 지금 보세요. 39절에 まあ39節で私の願い通りではなく御心のままに。 내가 다시 말해요. 예수님이 뭐라고 그래요? 아버지 나 십자가 가능하면 안 지겠어요. もう一度言いますね。父よ、できるなら私は十字架を置いたくありません。 그러다가 갑자기 이분이 정신 차리고는 아버지 뜻이라면 지겠습니다. 이렇게 말하는 거예요. しかし私の願い通りではなく御心のままにっていう言い返すのであります。 여보세요. 이게 말이 됩니까? これ話になりますか？ 네? 예수님이 십자가의 계획을 언제 짜신 거예요? イエス様はこの十字架の計画をいつ立てられたんですか？ 창세 전에 짜신 거예요. 創造の前に立てられました。 그렇죠? そうですよね。 그리고는 아담 타락 후에 또 인간으로 내려오겠다고 말한 거예요. それからアダムの堕落後もまだ人として来られるとまた語られました。 그리고는 4,000년 동안 それから4000年間 내가 이 일 때문에 이 세상에 오겠다고 계속 가르쳐줬어요. 4,000년. 私はこのためにこの世に来られると何回も何回も教えられました。 그리고는 사람이 됐어요. そして人間となられました。 그래가지고 제자들을 불러서 3년 동안 내가 곧 죽을 거다 자꾸 말씀하셨어. それから弟子たちを3年間訓練し、私は死ななければならないと言われました。 그래놓고 막상 죽는 그 천 시간에 나 안 죽겠습니다. 그러는 거예요. それから死ななければならないその時に私は死にたくないと言われるのであります。 이게 말이 돼요? これ話になりますか？ 예? 안 되죠? 그러면 우리가 話になりませんよね。 왜 예수님이 이런 말씀을 하실까? 이런 기도, 나약한 기도를? いやしますと、なぜイエス様がこのように弱い
そのような祈りをなさいますか？ 예? 그럼 뭐라고 대답해야 돼? 何と答えればいいんでしょう？ 이분이 신성을 포기하고 100% 사람이 됐기 때문에 이렇게 말하는 거예요. この方が 100% の神性をなくして人間となられたからであります。 100% 사람이 됐기 때문에. 100% 完全な人間となられたからです。 그러면서 이분이 갈등을 하는 거예요. それでイエス様は葛藤なさいました。 그때 이 마태복음에는 안 써 있지만 누가복음도 있죠. 누가복음 マタイの夜福音書には書いてないんですけれども、ルカイによる福音書を見ましょう。 22장 43절을 보세요. 22章43節を見ましょう。 거기에 ルカによる福音書 누가복음 23章 22장 43절에 보면 22章 첫 번째 기도가 끝난 43 후에 節 아버지께서 천사를 보냈어. ま 예수님한테. た一祈りが終わったら父が天使を天から送ってくださった。 그 성경에다 동그라미 쳐놓으세요. その聖書に丸印をつけてください。 마태복음에는 그 말이 없어. マタイによる福音書にはこの言葉がないです。 근데 누가복음에는 분명히 아버지께서 천사를 보내가지고 예수님한테 힘을 심어줬다 し 그랬어요. かしルカによる福音書では父が天使を送り力をつけたと書いてあります。 거기 일본 성경에 거기 나와요? 힘 실어줬다? いえ、 말해주세요. 皆さんこの日本の聖書に力をつけたと書いてありますか？ 예수님께 힘을 실어준 거예요. イエス様に力をつけられた。 그 힘을 받은 예수님이 이제 두 번째 기도하는 거예요. ですから力を得たイエス様が第2回目祈られることです。 그럼 우리가 그 두 번째 기도를 한번 봐요. 첫 번째 기도하고 어떻게 다른가? 2回目の祈りを見てみましょう。最初の祈りとどう違うのか。 힘 받은 후에 예수님이 기도하는 장면을 한번 보세요. 44節一緒に見てみましょう。 마태복음 똑같이 42절부터 봐요. 26장 42절 누가복음도 똑같아. 마태복음 26장 42절을 보세요. マタイによる福音書26章42節見ましょう。 42절 읽어보세요. さらに2度目に向こうへ行って祈られた父よ、私が飲まない限りこの杯が過ぎ去らないのでしたら、あなたの御心が行われますように。 어떻게 달라요? 기도가? どのように祈りが変わりましたか？ 두 번째 기도는 뭐예요? 2回目の祈りは何でしょうか？ 천사로부터 힘을 받으니까 이분이 기도가 달라진 거예요. 天使から力をつけられると祈りが変わってきたのでありま 뭐라 す。 그래요? 나의 아버지요. 父よ、 내가 마시지 않고는 이 잔이 내게로 지나갈 수 없다면 私が飲まない限りこの杯が過ぎ去らないのでしたら、 내가 꼭 마셔야 된다면은 私が必ず飲まなければならないのであるならば、 아버지의 뜻대로 하십시오 그러는 거예요. 父のあなたの御心のままに行いなさい。 그러니까 이것도 100% 아버지 듣기에는 별로 좋은 말은 아니지만 억지로라도 원하신다면 내가 십자가 지겠습니다 그러는 거예요. このことはですね、父にとってはそんなに嬉しいことではないんですけれども、それでも父よ、私がその十字架を背負いますというような言葉です。 그러니까 이걸 이렇게 봐도 아하, 예수님이 100% 사람이셨구나. これを見てもですね、イエス様はなるほど 100% 人間であられたと見ることができるのであります。 신성을 다 포기했기 때문에 神性をすべて放棄なさったから、 이 인간의 연나약한 이 부분이 이분에게서 노출된 거예요. 人間の弱さがこのイエス様に現れたのであります。 이분이. 예? 그리고는
세 번째 기도를 하시는데 それから3回目の祈りを祈られましたが、 두 번째 기도에서 더 발전된 기도가 아니에요. 두 번째 기도와 똑같은 기도를 하셨어요. 2回目の祈りと発展された祈りではなく同じ祈りを祈られたのであります。 그러니까 지금 이 겟세마네 기도 속에서 예수님이 내가 100% 인간이구나라는 것을 우리에게 폭로시켜 주는 거예요. ですからこの決戦までの祈りを通してですね、私は 100% 人間であることを示しておられるのであります。 그러시면서 이제 실제로 이제 십자가를 메고 이제 골고다로 이제 가시는 거예요. ゴルゴダの丘に向かっていきます。 그러니까 이분이 얼마나 갈등을 가지시면서 그 십자가의 길을 걸어갔겠어요. ですからイエス様がどんなに葛藤しながらその十字架の道を進んでいったんでしょうか。 즐거움으로 가신 게 아니에요. 喜んでいったわけではありません。 100% 사람이셨기 때문에 즐겁지 않았어요. 完全な人間であられたのでそんなに楽しくなかった、喜んでなかったのであります。 그리고 십자가에 매달렸어요. それから十字架にかけられました。 숨을 거두시는 그 마지막 순간에 その指揮を取られるその最後の瞬間に 그 순간이 뭐냐면 하나님의 자녀들의 과거의 저주들, その瞬間というのは神の子らの過去の 현재의 저주들, 미래의 저주들을 뒤집어 쓰는 순간이 呪いからですね、すべてイエス様が背負われたというのであります。 그 저주를 뒤집어 쓰는 순간이 27장 46절이 その呪いをすべてかぶらせたのが26節27節であります。 26장 47절 26章の47節であります。 네. 26章の47節 그 유명한 저주를 받으실 때 예수님이 고통을 その呪いを受けられる時イエス様のその苦しみを 아버지에게 막 덤벼드시는 고통이에요. 父に向かって話すその苦しみでありました。 예수님이 그러시는 거예요. 엘리 엘리 라마 사막다니 イエス様はエリエリラマサバクダに 나의 하나님 아버지의 아버지 私の神 어찌하여 나를 버리십니까? なぜ私を見捨てられたのでしょうか。 이게 아버지가 도와주질 않으셨기 때문에 父が助けてくださらなかったから。 완전히 사람이기 때문에 完全に 이분이 人でなられたからこのイエス 그 様が 고통을 아버지에게 막 その苦しみを 힘들다고 막 父に向かって話したの。 말씀하시는 거예요. 그때 아버지는 조용히 しかし父は黙って静かにおられました。 놔두셨어요. 왜요? 이거 우리가 창세전에 디자인한 거 아니냐? なぜでしょう。なぜならこれは創造の前に私たちが我々が計画したのではないか。 그런데 예수님이 맞아요. 그런데 내가 사람이 되어버리니까 이거 못 견디겠어요. しかしイエス様はそれは合ってますけど私が人間となられて苦しみますよ、苦しんでますよと。 그런데 예수님이 아하 100% 사람이셨구나 라는 だか 걸 ら 우리가 それを 볼 見て 수가 있어요. 私はイエス様が 100% 完全な人間であられたということを私たちは見ることができるのであります。 제가 지금 주제가 예수님이 사람이라는 이야기죠. 私たちの今の主題はイエス様の人生について人であるということの主題ですよね。 자, 예수님께서 이렇게 고통 속에서 イエス様はこのような苦しみの中で 히브리서 12장 2절의 2 말씀을 節で 우리에게 가르쳐 주세요. 히브리서 私たちに教え 12장 てくられまし 2절에 た。
ヘブライ書2章 12장 12 2절章2節 히브리서 12장 2절 ヘブライ書12章の2節ヘブライ書12章の2節信仰の創始者まだ完全であるイエスを見つめながら、このイエスはご自身の前にある喜びを捨て、恥をも意図はしないで十字架の死を耐え忍び、神の極座の右にお座りになったのです。 예수님이 이렇게 십자가에서 괴로우실 때, 그 전에 イエス様が十字架の上で苦しめられた時、 그 겟세마네에서도 마찬가지고 ゲッセマネでも同じで 이분이 すけれども、 십자가의 괴로움을 어떻게 참으셨나? この十字架の苦しみをどのように耐えたのか、 이렇게 우리에게 지금 말해주는 그 それを私たちに語ってくださる。 이 일을 통해서 하나님의 자녀들이 このことを通して神の子らが 새 생명을 얻게 되고, 新しい命を得、 그리고 나중에 낙원에서 이 자녀들이 そして後に楽園で神の子らが 예수님 고맙습니다. イエス様 예수님 ありがとうございます、 고맙습니다. 感謝します。 그 장면을 예수님이 미리 보신 거예요. そのような場面をイエス様は事前に見ておられるのであります。 그래서 이분이 그걸 보고 참으신 거예요. ですからイエス様はそれを見て耐えたのであります。 그러니까 비전을 で 보신 すか 거예요. らイエス様はビジョナリーであります。 장래의 그 비전을 본 거예요. 将来のビジョナリーであります。 그러니까 우리도 마찬가지. です 예수님 から私たちも同じであります。 우리가 이 세상에 지금 여러 가지로 지금 모든 게 어렵지만 私たちがこの世でいろいろ掲 머지않아 げていますけれども、 우리는 저 나라에 가서 私たちは天の 말도 国にやってい 못하는 って 행복한 삶을 살 것을 비전으로 우리는 보는 사람들이 私た 아니에요. ちは本当に幸せな暮らしをする、そのビジョンを見ることであります。 우리가 이제 다음 학기에는 이런 것을 더 구체적으로 제가 まあ、 이제 次回の会 설명해 드릴 で 거예요. はもっと具体的にこのようなことを説明いたします。 지금 이 시간에는 우리가 무슨 공부했어요? まあ、この時間私たちは何を学びましたか？ 예수님이 100% イエス様 사람이시다. は 100% 人である。 99%예요? 아니에요. 99% ですか？違います。 그런데 죄를 모르시고 しかし罪を知らない、 죄를 짓지도 않으시고 罪を犯さない、 흠이 없으신 사람이신 거예요. 汚れのない、怪我のない、 그런데 이분이 신성을 비우셨기 때문에 その方であるけれどもですけれども、神性をなくして 아버지와 대화를 하셔야 되는 거예요. なくしたので、常に父と祈られ、父に祈られたんです。 안 그러면 사탄이 와서 예수님을 괴롭히는 거예요. そうしないとサタンに妨害するから、いじめられるからです。 우리도 똑같은 거예요. 私たちも同じようであります。 우리는 천국 백성들이에요. 이미. 私たちは天の民である。 그렇지만 우리는 100% 인성을 가지고 있기 때문에 しかし私たちは 100% 人生を持っているから、 예수님처럼 하늘에서 내려오는 성령님의 힘을 받지 않으면 イエス様のように天から降りてこられる聖霊の力を受けなければ、 하나님의 말씀으로 영의 양식으로 채우지 않으면은 神の御言葉霊の過程で満たさなければ、 우리가 영적으로 성장도 할 수 없고 私たちは霊的に成長することもなく、 힘이 없고 力もなく、 사탄이 와서 우리를 건드리는 거예요. サタンに私たちは妨害されるのであります。 그렇기 때문에 예수님이 우리에게 이것을 가르쳐 ですか 주시려고 らイエス様は私たちにこのようなことを教えてくださったのであります。 100% 사람이 되셔가지고 100% 人間となられて、 기도하시면서도 祈りながらも、 에너지를 받으시면서도 끊임없이 力を受けながらも、 사탄의 공격을 받고 それからね、もうサタンの攻撃を受けながら、 또 지금 겟세마네에서 보셨듯이 まだ決戦までで見たように、 이 괴로워하시는 この苦しまれる 이러한
인간의 약한 부분을 このような 우리에게 人間の 보여 弱さを私たちに 모델로 보여주신 거예요. 見 모델로. せてくださる。モデルとして見せてくださる。 그렇기 때문에 이분은 기도하시고 영성이 깊게 ですからイエス様 될수록 は祈られ、霊性が深まれ、 이제 말하는 게 베드로가 3번 부인할 것도 미리 아신 거예요. それでイエス様はペテロが3回否定、イエス様を否定することも知っておられたのであります。 그 우리도 알 수 있는 거예요. それをイエ 예수님처럼 ス様は知ることができ 영성이 る。 있는 사람은. 霊性がある人はそれを知ることができる。 그래서 그걸 알고 우리가 영성이 아무리 있어도 私たちはい 예수님처럼 くら霊 보세요. 性があっても、 어려움이 올 때, 소위 예수님의 한국말로 하면 오리발을 내매는 거예요. まあ、苦し그게 まれる 일본말은 時にはそれを否定するようになる。 똑같아. 우리도. 同じようです、私たち。 저도 여러분들도 私も皆さんも、 어떤 때는 성령 충만하고 ある 말씀 時聖霊に満たさ 충만하다가도 れ、 어려운 환경이 오거나 나에게 맞아, 어떤 어려움이 올 때 環境になると、問題に置かれると、 나약한 존재가 돼버리는 거예요. 弱い存在になってしまうのです。 실망하면 안 돼요. 왜? 실망이 예수님도 그런 삶을 사셨던 거예요. 예수님도. イエス様もそのような生き方をしたのに。 그래서 우리 보고 보여주는 거예요. ですから 너희들 私たちに見せてくださ 이 い。 세상에 사는 동안에는 성령과 말씀으로 충만하지 この世に 않으면 生きている間には聖霊に満たされなくてはならない。 항상 좌절이 있고 어려움이 있고 いつも挫折があ 실망이 り、 있고 苦しみがあり、失敗があり、失望があり、 그러니까 이길 수 있는 길은 기도하면서 아버지와 나가대- 대화하는 길밖에 없어요. 私たちがそれを勝つためには父と祈ることしかない。 그리고 예수님처럼 저 세상에 올라가서 이제는 기쁘게 살 것을 항상 それでイエス様 생각하면서 のようにあのように上がって喜びの中で生きることを見るのであります。 그러니까 어려울 때마다 우리 눈을 저 위에다가 올려서 뜨고 있어야 돼요. 私たちは苦しまれる時もその天を見上げなければなりません。 예수님도 어려울 때마다 イエス様も苦しまれる時 눈을 위로 올려 떴던 거예요. 天を見上げたのであります。 예수님의 이 100% 인성이 우리에게 가르쳐주는 메시지가 상당히 많아요. イエス様が私たちに教えられるその 100% 完全な人生がたくさんあります。 아멘. アーメンですか？ 우리 성령님이 여러분들에게 聖霊様が皆さんに 특별한 기름 부으심이 있게 하셔서 特別な油注ぎがあり、 지금까지 우리가 공부한 예수님의 신성과 今まで私たちが学んでイエス様の神聖と 인성과 イエス様の人生と、 이 부분을 잘 소화하도록 このような部分を私たちがよく理解できる。 내가 소화하고는 주변의 많은 주님의 자녀들에게 나누는 私たちが理解して 그런 周りの人と 복된 자들 되도록 分かち合うそのような幸いな人となりますよう 은혜 に 베풀어 주시옵소서. 恵みを与えてくださ 예수님의 이름으로 い。イエス様の 기도드리옵나이다. 皆によってお祈りします。 아멘. アーメン。 아멘. アーメン。